ธุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ผู้ประชน มิให้มองมน ปลดทุกข์ด้วยทางธรรม ธรรมจาริก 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 ถึงอยู่กลางป่าหรือว่ายอดดอย ท่านไม่เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม มหามูลศรัทธา มหาชนตังหลายตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ ตลอดเถิงเครือข่ายตี้ได้ลิงก์สัญญาณไปทุกตี้ทุกแห่ง วันนี้รายก๋านสาระธรรมยามเย็นเสียงธรรม วัดสลีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆกัณฑ์ ได้มาปะปบกับสาธุชนตังหลาย ในวันนี้เป๋นวันตี้ 9 กุมภาพันธ์ พุทธศักราช 2565 เป๋นวันเดือน 5 เหนือ ออก 8 ค่ำ เป๋นวันพระวันศีล วันนี้ก็จะได้นำเอาพระราชธรรมเตสนา มาโผดปั๋น ผายแผ่ศรัทธาญาติโยม เป๋นวันมงคลมังคละ วันพระวันศีล วันนี้จะได้เป๋นผละอานิสงส์กับสาธุชนตังหลาย ได้ประพฤติปฏิบัติในกองศีลกองธรรม บางต้านก็อยู่บ้านอยู่เฮือนอธิษฐานสมาทานศีล 5 ศีล 8 เป๋นก๋านประพฤติในศีลวัตรของตั๋วเอง ได้ไหว้พระสวดมนต์ หื้อได้เป๋นกุศลกับต๋นกับตั๋ว และเป๋นมังคละกับครอบกับครัว ญาติปี้น้อง ได้ผายแผ่ไปเถิงผู้ตี้ได้ล่วงลับดับขันธ์ไปตวย ก็ได้เป๋นก๋านประพฤติปฏิบัติในวันศีลวันพระในวันนี้ อาตมาภาพจะได้นำเอาพระราชธรรมเตสนาเป๋นพรรณนาโวหารปื๊นบ้านล้านนา เอามาปั๋นมาฝากปี้น้องศรัทธา ในอานิสงส์ก๋านตานขัว อานิสงส์ตานขัว เตสนาธรรมในวันนี้เนื้อหาสาระจะเป๋นอย่างใด ก็ได้ไปปะใส่ธรรมผูกนี้ในหอธรรมวัดศรีโสดา หลังจากตี้ได้ปฏิบัติศาสนกิจในวัดในวันนี้ก็จะได้มาปั๋นฝากปี้น้องศรัทธา ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็เตรียมเนื้อเตรียมตั๋ว บางต้านอาจจะมีข้าวตอกดอกไม้ เตียนสักการะจุดปู๋จา เป๋นน้ำธรรมกำสอนของพระพุทธเจ้า ก็เตรียมกั๋นไว้ ก็จะได้นำศรัทธาสาธุชน ได้ไหว้พระรัตนตรัย ไหว้พระบรมธาตุเจ้าดอยสุเตพ ไหว้ครูบาเจ้าสลีวิจัย ในวันนี้หื้อเป๋นมังคละสืบไป ณ โอกาสนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สุวัณณะเจติยัง เกสาวะระมัททะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นะระเตเวหิ สัพพะปูจิตัง อะหัง วันตามิ สัพพะตา ปัญญะวา อัสมิง เยวะ จันติมา อิวะ ทาระยัง ปิตะกัตตะเย สาสนะนิยานิเกติ โมกขะปะทะมะวะรัง อะปายะนิวาระณัง อะระหัง สักกะโสปานัง ปะทะมัง อุปัชชัง กะหาเปตั๋ว ปัตตะจีวะรัง ยังยังจาตัง สังฆะมัชเช ปุจฉา สวาหา อะยังวุจจติ สิริวิจยะ จะนะ จะ มหาเถโร อุตตะมัง สีลัง นะระเตเวหิ ปูจิโต โสระโห ปัจจยาตินัง มหาลาภัง ภะวันตุเม อะหัง วันตามิ สัพพะตา อะหัง วันตามิ ศิรสา อะหัง วันตามิ สัพพะโส สาธุ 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 อนุโมทามิ ลำดับนี้ไปจะได้เตสนาธรรม อานิสงส์ก๋านปั๋ว เตสนาหื้อกับบรรดาญาติโยมเป๋นวรรณกรรมพรรณนาโวหาร กำสอน และเป๋นธรรมมังคละ จัดหาอายุของคนตี้ได้เจ็บไข้ได้ป่วยไป เป๋นลำดับสืบต่อไปนี้เน่อ สมเด็จเลยพระคาตนฉลาดเสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรมจิ่มพระอยู่จองจอง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจตใจ๋จง ตะวันลงต่ำค่ำไปแล้ว พระสุริยะก็มาลับเหลี่ยมเขาแก้วยอดยุคันธร ยอพนมกร ก้มก๋ายเกล้า ขออาราธนา สาธุเจ้าเตสน์ เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน วิหะรันโต อะถา อะนาถาปิณฑิกัสสะ เตนะ โข ปะนะ สะมะเย มะหากัปปิละเถรัง อารัปภะกะเถสิ อิตัง สุตตัง อันว่าสูตรอันนี้มีมายา อันว่าข้าต๋นจื้อว่าอานันทะเถรเจ้า สุตตัง หากได้สดับฮับฟังมา ภะคะวะโต มุขะโต แต่ขะอูบแก้ว คือปากแห่งพระพุทธเจ้า เอกะวะรัง ผามันว่าวาระเดียวก็หากจ๋ำได้แลนา โดยดั่งข้าจักวิสัชนาไปนี้เต๊อะ เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้าแห่งเรา ก็สถิตสำราญอยู่ในป่าเจตวันอาราม อันนายอนาถาปิณฑิกามหาเศรษฐี ศรัทธามีมากกว้าง ได้ก่อสร้างเป๋นตานตี้ใก้เมืองสาวัตถี อันเป๋นตี้พระพุทธเจ้า โคจรกามเอาเข้าปิณฑบาตก็มีแล ตะตา ในกาละนั้นยังมีเจ้าภิกขุมวลหมู่พร้อมกั๋นอยู่ในโรงธรรมสภา มหาศาลาก็มาเจียรจาหื้อเป๋นเหตุเปื้อจักหื้อพระเจ้าเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลายเหยหนุ่มเฒ่า ข้านี้งืดแต๊เล่า อัศจรรย์ว่ามหากัปปิละเถรเจ้าสังมีบุญมากเต้านั้นจา ป้อยว่าอธิษฐานหื้อธาราแม่น้ำ อันเลิกล้ำใหญ่กว้าง หื้อน้ำกระด้างเป๋นหินไป จักเป๋นด้วยบุญอันใดจาติก่อนนั้นจา อาวุโส ฟังดูราต้านตังหลายมวลหมู่ ผู้ใดฮู้ขอบอกกล่าวขีญาแด่เต๊อะ สถานว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญอยู่ในกุฏิ เหตุหูทิพย์มีแต่เล่า ได้ยินภิกขุเจ้าไขจา พระจึงเสด็จไกลกราจากตี้อยู่ แล้วเข้าไปสู่โรงธรรมสภา ก็นั่งเหนืออาสนะแต้นแก้ว อันภิกขุหากปูไว้แล้วดีงาม พระก็ตรัสถามเจ้าภิกขุตังหลาย อันนั่งยายเป๋นหมู่ว่า ภิกขเว ดูราภิกขุเจ้าตังหลาย ต้านจะหมายกล่าวอู้สังจา จุ่งไขกิริยา หื้อฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นเจ้าภิกขุต๋นฉลาด อันจบฉลาดโดยวหาร เจ้าภิกขุต๋นองอาจ อันจบฉลาดโดยวหาร ก็นมัสก๋านบอกเล่าหื้อพระพุทธเจ้าต๋ามมี ตี้นั้นพระพุทธเจ้าต๋นวิเศษจักหื้อแล้วยังธรรมเตสน์เตสนา จึงไขกิริยาโอกาสว่า อตีเต กาเล กิลา ภิกขเว ดูราภิกขุตังหลาย ในกาละอันล่วงแล้วแต่ก่อนนั้นเล่า เจ้นพระพุทธเจ้า กกุสันทะปางนั้น อันว่ามหากัปปิละเถรเจ้าต๋นนั้นได้เกิดมาเป๋นคนยากไร้ และเอกทิวสัง ยังมีในวันนึ่งไส้ โส จันดาโล อันว่าจายจันดาละนั้นเล่า ก็ออกจากบ้านแต่เจ๊าเปื้อไปสู่ดงนา ยามเมื่อเตียวตางมานั้นไส้ ก็หันใส่ยังภิกขุหนุ่มเฒ่า อันเป๋นสาวกาพระพุทธเจ้าเตียวมาเปื้อจักภิกษาจาร ปิณฑบาตบ่หื้อได้ขาดกองดี หนตางมียากล้ำ ภิกขุก็เตียวข้ามน้ำและเปือกตม เป๋นตี้ลำบากนักหนา มีผ้าสบงและผ้าเอกจีวระเปียเปียกไปด้วยนั้นแล โส ปุริโส ส่วนว่าจายจันดาละผู้นั้นก็มาบังเกิดสังเวชใจ๋ ในหฤทัยมากนักหนา กันว่าปิ๊กคืนมาสู่เฮือนต๋นแล้ว ก็มาเจียรจากล่าวอู้กำภริยาแห่งต๋น โดยกำว่า ฟังดูราสูเจ้า อันว่าสองเฮานี้เล่าสังมาตุ๊กข์ยากอดกลั้นอยากนั้นจา ลอยว่าปางหลังมาจัดแล้ว ปากั๋นกาดแคล้วตังบุญ บ่ห่อนได้ตานหนุนสักหยาด เหตุนั้นเฮาบ่ควรประมาทลาสา ก๋านขงขวายหาก่อสร้างยังนาบุญกว้างหลายอัน แม้นต๋ายดับขันธ์ไปนา บ่หื้อได้ต่ำจ๊าอนาถา ข้ายังมีเจตนาบ่ย่อใค่แป๋งขัวต่อคำมนตรี เปื้อหื้อเจ้าภิกขุมวลหมู่ตังสรรพสัตว์มีอยู่ตังหลาย ได้ผันผายเตียวไต่ไปมาจะแล เมื่อจายจันดาละเจียรจากับภริยาแล้ว ตี้ได้จักแป๋ง ใค่แป๋งขัวข้ามน้ำนาตี เปื้อหื้อเจ้าภิกขุมวลหมู่ได้ไต่ข้ามพร้อมโดยสรรพสัตว์ตังหลาย ต่างก็มีใจ๋ผ่องแผ้วเจยบานไปแสวงหากระตำก๋านฮับจ้าง กันว่าได้เข้าของมาแล้วดังอั้น ก็ไปซื้อไม้มาปลูกสร้างแป๋งขัวก๋ายข้ามแม่น้ำนาตีนั้นแล กันว่าบริบูรณ์แล้วก็กระตำหื้อเป๋นตาน เปื้อหื้อตั้งกำผาถนาว่า สาธุ สาธุ อันว่าผู้ข้าตังสองมาก่อสร้างแป๋งครัวเป๋นตาน ขอผละบุญตานตังหลายฝูงนี้ แม้นผู้ข้าได้ต้วนเตียวไปมาในวัฏสงสาร ขออย่าหื้อข้าได้ตกผานลำบาก ขอหื้อสัมปติมากมวลมี มีเตจะฤทธีเรืองราบแด่เต๊อะ โส ปุริโส อันว่าจายจันดาละกับภริยา ก็หาอยู่เลี้ยงจีวิตต๋นโดยอันจอบประกอบโดยกองธรรม กั๋นว่าเสี้ยงบุญกรรมแห่งต๋น กั๋นว่าไก๋จากจุติมรณา บุญอันได้สร้างครัวเป๋นตาน ก็มาผากฏหื้อสองข้าผัวเมียได้กึ๊ดเถิงหายังบุญกุศล อันเขาสองคนได้สร้างครัวเป๋นตานนั้นแล กั๋นว่าม้างปัญจขันธ์ตังห้า บุญแก่กล้าอันสร้างไว้แล้ว ก็จักนำเอาสองข้าผัวเมียไปเกิดในจั๊นฟ้า มีผาสาทวิมานคำเป๋นตี้อยู่ มีนางฟ้าเตวกัญญา 16,000 นางแวดล้อมเป๋นปริวาร ได้สุขสำราญค่ำเจ๊าบ่อย่าจะแล อันนี้ก็ได้โดยอานิสงส์อันเตวบุตรเตวดาตังสอง ยามเมื่ออยู่เมืองคนได้ก่อสร้างแป๋งครัวเป๋นตาน เปื้อหื้อเจ้าภิกขุสามเณร ตังสรรพสัตตาน้อยใหญ่ได้เตียวข้ามไต่ไปมานั้นแล โส เตวปุตโต ส่วนว่าเตวบุตรเตวดาสองต๋นนั้นก็เสวยสุขสำราญอยู่ในวิมานคำจั๊นฟ้า นับอันได้กว่า 10,000 ปี๋ กั๋นว่ากล้าคลาดจากจั๊นฟ้าเมืองบน ก็ได้เอาต๋นลงมาเกิดในมนุษย์โลกเมืองคน ได้เอามาปฏิสนธิในขกุลขัตติยะเจ้าฟ้า ผาแผ่นลาปาราณสีก็มีแล กั๋นว่ากุมารากุมารีตังสอง มีวัยยะขึ้นใหญ่แล้ว ก็ได้นั่งแต้นแก้วเป๋นพญาแตนป้อ เขาก็เอานางน้อยหน่อกุมารี มาอุสราภิเษกเป๋นเตวีอยู่สร้าง นับอาจอ้างเมินนาน นับประมาณว่าได้ 10,000 ปี๋จะแล มรณังกัตตั๋ว กั๋นว่าสองกษัตรานั้นเล่ามีอายุแก่เฒ่าชรา ก็ได้เถิงมรณาม้วยม้าง ต๋ายเสียจากโลกกว้างเมืองคน ก็ได้เอาต๋นไปเกิดตี้ในจั๊นฟ้าเลิศ สวรรคเตวโลก บ่มีพยาธิตุ๊กข์โศกอันใด ได้สุขสำราญบานใจ๋ยิ่งโยชน์ นานนักโสดแสนปี๋จะแล กั๋นว่าเสี้ยงฝั่งอายุแห่งต๋นในจั๊นฟ้า ก็ได้ลงมาเกิดในโลกลาเมืองคนแถมเล่า จึงได้มาเป๋นเจ้ากัปปิละราชราชา ได้เสวยปาลาเป๋นเต๊า ผาบแผ่นดาวปาราณสี พญามีมากนักจะแล ปุทโธ อุปปันโน โลเก ในเมื่อพระสัพพัญญูพระพุทธเจ้าบังเกิดแล้วในโลก ดับเสียยังทุกข์โศกภัย พญาเจ้ากัปปิละก็ผาถนาจะใจ๋ ใค่ไปน้อมไหว้พระองค์คำ จึ่งได้นำเสนาและอามาตย์กับตังประชาราษฎร์ ญิงจายเตียวไต่ผันผายมาสู่ในตี้อยู่พระสถา กั๋นว่าเตียวมาลอดป่าใหญ่ ก็มาปะใส่แม่น้ำอันกว้างและเลิก ไหลแรง น้ำอันกว้างเลิกไหลแรง เจ้ากัปปิละก็ได้สำแดงไหว้วานสัจจะอธิษฐานบอกเล่า ระนึกเถิงพุทธคุณ ธรรมคุณ สังฆคุณ แล้วแม่น้ำนั้นเล่าใหญ่กว้างก็ได้แข็งกระด้างเป๋นดั่งหินไปบัดเดียวก็มีแล ตี้นั้นเสนาและอามาตย์ตังประชาราษฎร์ญิงจายหันแม่น้ำนั้นก๋ายกระด้างเป๋นดั่งหินในป่ากว้างดงไพร ต่างก็อัศจรรย์ใจ๋บ่น้อย ต่างกล่าวถ้อยไขจ๋าว่า ต๋นพญาเฮานี้เล่าเตี้ยงมีบุญมากเต้าเล็งหัน แล้วเขาก็ปากั๋นเตียวไต่ข้ามยังน้ำนั้นได้ดั่งใจ๋ ลำดับตังไปต่อเต้าลอดตี้อยู่พระพุทธเจ้ายังจอดตี้ในอารามยอดมหาวิหาร เจ้ากัปปิละก็นมัสการขับไหว้ขอพระบาทไท้ศรัทธามีเมตต๋าผายโผดอนุญาตหื้อได้บวชปปัจจา ตี้นั้นพระสัมมาสัมพุทธเจ้า ก็มีใจ๋บ่เศร้าผายโผดหื้อเจ้ากัปปิละได้บวชปปัจจาโดยเอหิภิกขุสัมปทา ส่วนอันว่านางอโนจาเตวีนั้นเล่า ฮู้ว่าสามีกาเจ้าออกบวช นางก็มีใจ๋ผาโมทย์ยินดีละ รางวัลมีหลายแล บ่หื้อปันหื้อแก่เสนาและอามาตย์ ประชาราษฎร์ญิงจาย นางก็สละยังสัมปติหลายมวลหมู่เข้าไปสู่พระสถา ขอปปัจจาออกบวชถือผนวชเป๋นภิกขุณี บำเพ็งศีลดีบ่ขาดบ่ประมาทลาสัก เมื่อปายลุนมาล้ำเลิศได้เถิงอรหันตาผาเสริฐปฏิผล ส่วนว่าเจ้าต๋นจื้อว่ากัปปิละนั้นเล่า มีศีลบ่เศร้าขาวผ่องใส มีหฤทัยมั่นเตี้ยงบ่บิดเบี่ยงไปมา ได้เถิงอรหันตาผ่องแผ้ว ได้เถิงสุขแล้วเจยบาน ย้อนได้สร้างขัวเป๋นตานแต่ไส้ จึงปาได้สวัสดี ว่านั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคโล อันว่าปุคคละญิงจายฝูงใด เต้ามีใจ๋ศรัทธามากกว้าง ได้ก่อสร้างแป๋งขัวใจ๋นิ่งน้อมเป๋นตาน ก็มีอานิสงส์เจียงคานล้ำเลิศ ปาหื้อได้เกิดสวัสดี อานิสงส์มีมากเต้า ดังได้บอกเล่าไขมานั้นแลนา อนันตะ ส่วนอันว่าต๋นเฮาผู้มีจื้อว่าอนันตะเถรเจ้า หากได้สดับฮับฟังมาแต่มุขโต คือว่าข้าโอบแก้วแห่งพระพุทธเจ้าได้สำแดงมาแล้ว โดยอันย่อแควบก็ได้ดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสร้างขวาเป๋นตาน มีผละอานิสงส์ดังไขมานี้แล อิมังตารุเสตุงตานัง อานิสงส์สร้างขวาเป๋นตานก็บังคมสมเร็จเสด็จ สาธุ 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 ดอกบัวดอกหนึ่ง อุ่นใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอก สัมมาสัมพุทธองค์ ต้านมหาชนตังหลายตี้ได้สดับฮับฟังธรรมะในวันนี้เป๋นวันพระวันศีลเดือน 5 เหนือออก 8 ค่ำ ตรงกับวันปุ๊ดตี้ 9 กุมภาพันธ์ พุทธศักราช 2565 อาตมาภาพ ต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาดำเนินรายก๋านในสาระธรรมยามเย็นวัดสลีโสดาพระอารามหลวงพระธรรมจาริก วันนี้ก็ได้นำเอาพระธรรมเตสนาตี้เป๋นมังคละ เป๋นอานิสงส์ตานขัว มาปั๋นมาฝากปี้น้องต้านตังหลาย ได้จบลงไป ได้ปู๋จาสักการะ ตี้ในธรรมเตสนานี้ได้กล่าวไว้เป๋นอานิสงส์ ได้ตานขัว ตานสะพาน อิมังตารุเสตุงตานัง อานิสงส์ก๋านตานขัวตี้พระมหาอานันทะเถรเจ้าได้สดับฮับฟังมาตี้ขะอูบแก้ว คือพระโอษฐ์ของพระสัมมาสัมพุทธเจ้า ตี้พระองค์ได้ประทับอยู่ในเจตวันมหาวิหาร ตี้เมืองสาวัตถี ซึ่งได้โจตนาจะอู้กั๋นในสถานตี้นั้น ตี้ป่าเจตวันมหาวิหาร ซึ่งได้กล่าวเถิงมหากัปปิละเถรเจ้า มหากัปปิละเถรเจ้าตี้ภิกขุเจ้าตังหลายมีความสังกาสงสัยในมหากัปปิละเถรเจ้า ได้สร้างสะพาน สร้างขัว เป๋นตาน เป๋นบุญมากกับมหาเถรเจ้ากัปปิละตี้ได้อธิษฐานหื้อขัวเป๋นตานในธาราสายน้ำอันเลิกกว้างใหญ่ อันนั้นก็สามารถตี้เป๋นผละอานิสงส์ติดต๋ามมาจาตินี้ด้วยบุญอันจาติก่อนตี้ได้หื้อเป๋นตาน พระสัมมาสัมพุทธเจ้าก็ได้เตสนาไขความสังกาหื้อแก่ภิกขุเจ้าตังหลาย ในเรื่องของกัปปิละเถระเจ้าในอดีตล่วงแล้ว เมื่อได้สร้างสมปาน ได้เกิดมาเป๋นจายคนยากไร้ จื้อจันตะละ จันตะละ แล้วก็ได้อยู่ในป่าในดง ได้ทำมาหากิ๋น ได้อยู่ปฏิบัติตั๋วตนอยู่ในป่าในเขา แล้วก็ได้อธิษฐานสร้างขัวสร้างสะพานนั้นเป๋นตาน ได้เป๋นผละนาบุญกุศลหื้อกับตนกับตั๋ว ได้เกิดมาแหมจาตินึ่งก็ได้มาเป๋นกัปปิละเถระเจ้า ในปัจจุบันนี้ได้เสวยจาติได้เป๋นมหาเถระเจ้า ได้เป๋นลูกศิษย์พระตถาคตเจ้า ได้ออกบวชในพระพุทธศาสนา ได้บำเพ็ญศีละธิคุณนั้นมาด้วยอานิสงส์แต่จาติก่อนปางหลัง นี้ก็เป๋นเรื่องย่อตี้มหาอานันทะเถรเจ้าได้สดับฮับฟังมาแต่มุขทวารขะอูบแก้วแห่งพระพุทธเจ้า อาตมาภาพก็ได้มาอู้เล่าด้วยอันย่อแคบ เนื้อศรัทธาต้านตังหลาย แต่ว่าอานิสงส์อันได้หื้อเป๋นตานนี้ คนโบราณล้านนาของเฮาก็ได้เอามาเป๋นพิธีกรรมอันสำคัญประก๋านนึ่งก็คือก๋านตานขัว ตานธรรม ตานก๋รรมเหล่านี้ตี้หื้อคนป่วยนั้นได้มีความหลุดป๊นจากวิบากกรรม ได้เจ็บไข้ ได้พยาธิก็ได้หายไป ซึ่งเป๋นประเพณีตี้ได้สืบตอดกั๋นมา ตานสะพาน ตานขัว ตี้ได้ทำกั๋นมาแต่โบร่ำโบราณ ก๋านตานขัวตานสะพานตี้ใจ๊ตอดข้ามฝั่งแม่น้ำ ก๋านสร้างขัวหรือสะพานนั้นก็เป๋นเรื่องตี้มีมาช้านานแต่โบราณกาล ซึ่งก๋านตั้งราก รกรากถิ่นฐานของคนในอดีตก็อาศัยแหล่งน้ำ ซึ่งเป๋นปัจจัยหลักตี้ใจ๊ในก๋านคมนาคม ได้เปรียบเสมือนสายเลือดใหญ่ในก๋านดำรงชีวิต ตี้ใดมีแม่น้ำสายหลัก หรือแม่น้ำใหญ่ ตี้นั้นย่อมเกิดมีชุมชนคนอยู่ เป๋นแหล่งทำมาหากิ๋น แหล่งชุมนุมก๋านก๊าก๋านขาย แลกเปลี่ยนสินค้า ก๋านเรียนรู้วัฒนธรรม ขนบธรรมเนียมประเพณี ตลอดจ๋นความเจื้อของคนตังหลาย ในวิถีชีวิตผู้คนในฝั่งแม่น้ำ เป๋นวิถีชีวิตสายสัมพันธ์เชื่อมโยงกั๋นมาแต่โบราณกาลจ๊านาน ดังนั้นขัวหรือสะพานนี้ก็จึงเปรียบเสมือนสร้างเส้นตาง เปรียบเสมือนเส้นตางตี้ผู้คนตังสองฝั่งแม่น้ำใจ๊เป๋นเส้นตางในก๋านไปมาหาสู่กั๋น แหมตางนึ่งก็จึงผากฏหันมาในปัจจุบันนี้ แต่ในความหมายของพิธีในก๋านตานขัวของจาวล้านนานั้นบ่ได้หมายเถิงก๋านสร้างสะพานขึ้นแล้วทำบุญถวายหื้อพระสงฆ์แต่ประก๋านใด แต่ว่าเป๋นพิธีกรรมนึ่งตี้ได้ติดต่อ ได้ต่อชีวิต ได้ต่อชีวิตของคนไข้คนป่วย หื้อหายจากโรคภัยไข้เจ็บ ป๊นตุ๊กข์ทรมานจากก๋านเจ็บไข้ได้พยาธิ ป่วยไข้เรื้อรัง ฮักษาบ่หาย และอีกนัยยะนึ่งเปื้อจ้วยหื้อผู้ป่วยได้หลุดป๊นจากบ่วงกรรม หรือวิบากกรรมตี้ประสบอยู่ ก็ซึ่งอาจจะหายหรือต๋ายไปก็ได้ ขึ้นอยู่กับผลบุญ ผลบุญกรรมของแต่ละคน ขัวของคนเมืองจาวล้านนาไทยของเฮานั้นมีหลายมากมายหลายประก๋าน ซึ่งแต่ละประเภทนั้นก็มีจื้อเรียกแตกต่างกั๋นไปต๋ามลักษณะของก๋านสร้างและวัสดุในก๋านสร้างก็ได้แก่ เป๋นต้นว่าขัวก้อม หรือสะพานตี้มันสั้น ขนาดสั้น ก้อมก็หมายเถิงสั้น ขัวก้อมก็คือขัวสั้น สะพานตี้มันสั้น ขัวก่ายก็คือสะพานขนาดน้อยๆ ใจ๊ปาดข้ามลำน้ำตี้บ่กว้างนัก ก่ายนั้นก็คือหมายเถิงปาด ขัวก่ายก็คือใจ๊ปาดข้ามลำน้ำตี้บ่กว้างนัก ขัวแขวน ขัวแขวนก็คือสะพานแขวน ใจ๊ข้ามน้ำตี้เฮาเกยไต่เกยข้าม มันจะยกเยก มันจะไหวนิดนึ่ง ขัวแขวน ข้ามลำน้ำ ขัวแค่ ขัวแค่ก็คือสะพานตี้ทำจากไม้ไผ่ ตี้เอามามัดเป๋นแป เรียกว่าขัวแค่ ขัวตี้ทำจากไม้ไผ่ เอามาเป๋นแป มามัดกั๋นเป๋นแป แล้วก็แถมอันนึ่งขัวมุง ขัวมุงก็คือสะพานตี้มุงด้วยหลังคา ขัวน่องแน่ง อันต่อมาคือสะพานน้อยๆ ตี้ทำด้วยไม้ไผ่สองลำ สอดสลัก แล้วก็มัดหื้อติดกั๋น อันนี้เป๋นขัวน่องแน่ง และแถมอันนึ่งขัวย่านก็คือสะพานไม้ขนาดยาวตี้ใจ๊ประกบสองข้าง ประกบสองข้างของตั้งยาวจากจั่วหน้าเถิงจั่วหลังของหลังคาบ้าน อันนี้ขัวย่านตี้อยู่ในบ้านในเฮือนของเฮา แล้วก็ขัวเหล็ก ขัวเหล็กก็คือสะพานขนาดใหญ่ตี้ทำด้วยเหล็ก ขัวเล่มเดียว ขัวเล่มเดียวคือสะพานตี้ใจ๊ไม้ ไม้บ่าป๊าว ไม้ซาง เป๋นต้น ใจ๊ปาดข้ามฝั่งน้ำ เป๋นเล่มเดียว เรียกว่าขัวเล่มเดียว ไม้บ่าป๊าว ไม้ซางนี่มันใหญ่ๆ อันนี้ก็ใจ๊ข้ามน้ำตี้มันปอบ่กว้างนักเต้าใด แล้วแหมอันนึ่งขัวอกแตกก็คือ สะพานเว้นช่องว่างไว้ตรงก๋าง แต่ใจ๊ไม้ตี้แข็งแรงรองรับรถล้อหรือล้อเกวียนจากก๋านเดินทางต่างๆ นี้ นี่ก็เป๋นขัวของล้านนาตี้เอามาอู้โดยสังเขป คนตังหลายนั้นก็ได้มีพิธีกรรมตานธรรมอานิสงส์ ตานขัวธรรมมหาวิบากดังกล่าวนี้ เพื่อหื้อคนป่วยจะได้ป๊นตุ๊กข์ทรมาน ป๊นวิบากกรรม มีอายุมั่นยืนยาวสืบไป เมื่อผู้ป่วยหนักฮักษาบ่หาย ญาติพี่น้องก็จะจัดพิธีกรรมหื้อคนเจ็บไข้ได้พยาธิ ได้ตานธรรมอานิสงส์ ตานขัวอานิสงส์ ตานธรรมมหาวิบากกะ หากบุญวาสนาของคนป่วยนั้นจะหมดลงต๋าย ก็จะได้หลุดป๊นจากความทรมานภายใน 3 วัน 7 วัน ถ้าหากว่าดีก็จะหายวันหายคืน นอกจากได้รับก๋านฟังธรรม ก๋านตานขัวแล้วก็จะได้หื้อผู้ป่วยนั้นได้เป๋นผละนาบุญอานิสงส์ติดตั๋วต๋นไปในปายภาคหน้า เพราะจาวบ้านตี้มีความเจื้อกั๋นว่าตานขัวเป๋นก๋านหื้อตานอย่างนึ่งตี้ได้บุญกุศลอันนัก เพราะเปรียบเสมือนก๋านอุทิศต๋นหื้อเป๋นประโยชน์แก่ผู้อื่น เช่นเดียวกับก๋านสร้างสะพานตี้จ้วยผู้คนได้ลดความลำบากในก๋านสัญจรข้ามแม่น้ำเช่นเดียวกั๋น นี่ก็เป๋นพิธีตี้สืบทอดกั๋นมา โดยเอาอานิสงส์ธรรมตังหลายเหล่านี้ไปประกอบเป๋นพิธีกรรม สร้างก๋ำลังใจ๋หื้อกับผู้ตี้ทรงพยาธิ เจ็บไข้ได้ป่วย โรคภัยมาเบียดเบียน ก็จะได้หายจากโรคภัยไข้เจ็บนะ ถึงแม้ว่าอานิสงส์ได้ทำบุญนั้น เจ้าผู้ตี้เป๋นพยาธิหนักเถิงเขตเถิงกรรมก็จะติดต๋นตั๋วไปในภายภาคหน้า ก๋านตานขัวตานสะพานก็เป๋นสิ่งตี้ทำกั๋นมาแต่โบราณนาก๋าน แล้วก็จะมีพิธีแถมหลายอันหลายอย่างตี้ประกอบกั๋นมาในก๋านทำพิธีสืบต่ออายุตานขัวข้าม เพื่อน้ำจะได้หายจากโรคภัยไข้เจ็บ วันนี้เป๋นวันศีลวันพระ อาตมาภาพก็ได้ไปปะใส่ธรรมอานิสงส์ตานขัวตี้ได้มาเตสนาธรรมในวันนี้ ต้นฉบับเป๋นของวัดป่าเส้าบุญเรือง อำเภอเมือง จังหวัดละปูน ก็ได้มาอู้มาจ๋ากั๋นเป๋นสาระกำฮู้ในเมื่อค่ำยามแลงในวันนี้ เพื่อหื้อศรัทธาปี้น้องเฮาต้านตังหลายได้อาบน้ำฟังธรรมในวันศีลวันพระวันนี้ หื้อเป๋นมังคละกับปี้น้องศรัทธาต้านผู้ฟังตังหลาย ได้ไหว้พระนบธรรม เป๋นก๋านยอคุณแห่งพระพุทธเจ้า ได้สมาทานเอาศีลห้าศีลแปด รักษาตั๋วต๋นของเฮาหื้อได้อยู่ดีมีสุข วันนี้เป๋นวันพระ รายก๋านธรรมะจากวัดสลีโสดา พระอารามหลวง อาตมาภาพก็ได้มีโอกาสมาปะมาปบกับปี้น้องต้านตังหลาย จ๋นเถิงวาระสุดท้ายรายก๋านในวันนี้ก็ขออ้างเอาคุณแห่งพระศรีรัตนตรัย พระแก้วเจ้าตังสามประก๋าน ได้ปกปักรักษาปี้น้องตังหลายได้อยู่เย็นเป๋นสุขกั๋นจุผู้ในคน ไจยะลาโภ ไจโยโจกจ๊าง จักขอกล่าวอ้างเอาคุณแก้วสาม จิตสัจจะน้อมอธิษฐานต๋าม ขอเอาปอนงาม จากสามแก้วเจ้า พระพุทธ พระธรรม พระสังฆเจ้า มีสุขละเมาเลิศแล้ว นึกได้ดังหมาย นึกได้ดังหมาย ได้ต๋ามดังกึ๊ด ฝูงมิตรใฝ่เอื้อวงศ์วาน หื้อได้กั๋นพร้อมสุขสามประก๋าน มีพระนิพพาน มีพระนิพพานเป๋นยอดถ้วนหน้า เหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ